국토해양부는 개발 부담금을 쉽게 산정하기 위한 대책의 일환으로 표준 개발 비용 제도를 도입해 오는 20일부터 시행합니다. 이번에 시행되는 표준 개발 비용 제도는 개발 사업 면적이 2,700제곱미터 이하인 경우에 한해 적용하게 되는데요. 하지만 납부 의무자가 원할 경우에는 현재와 같은 실비 정산 방법에 의해 개발 비용을 산정할 수도 있습니다. 단위 면적당 표준 비용은 수도권인 경우 제곱미터당 57,730원, 비수도권인 경우 제곱미터당 4만830원이 부과되는데요. 국토해양부는 수도권의 표준 비용이 높은 이유를 단위 면적당 공사비가 많이 들어가고 안반이 반출되는 임야 개발이 많으며 지방보다 측량, 감정평가 등의 수수료가 높기 때문이라고 설명했습니다. 한편 표준 개발 비용 제도 시행으로 개발 부담금 산정과 관련된 절차의 간소화와 투명화로 납부 의무자와 부과 관청 간의 갈등도 많이 해소돼 각종 민원과 행정소송 건수가 대폭 줄어들 것으로 기대됩니다.